আছে থুড়া বুঝাই। মানুষ একজন মরলো, বেটি মানুষ মরউক, বেটা মানুষ মরউক, মানষে বইয়া রাইত মরলো কান্দিতরা, আর অলা কাপড় দি ঘুরা। মানুষ আইলা, মুখখান দেখাও রে বা, মুখ দেখাইলায়। কুল্লু নাফসিন যায়িকাতুল মউত, এটা কইতা যায়িকাতুল মউত, এটা কুল্লু, কুল্লু কলে কলে, কুনটা জানইন না। যাই হোক, অউ আপনার মুখ উদলাইয়া, মুখ দেখরা, আর কইতরা মানে, কিতা অইছে বুলে, বাজান নাই, মাই নাই, কইন না নি? দেখার দেখ শরীয়তর যে শরীয়ত মিছা মাতিতরা। দেখার দেখ মিছা মাতিতরা। সামনে বাপ হুতনো, আর নায় ভাই হুতনো, কাপড় অখান দি ঘুরা। এরে আপন ফুয়ায় কর বাজান নাই, বাজান নাই। কান্দের, আওয়া ওটা খাইয়া। ইখান মিছা মাতিল না নি, কও চাই। ও ভাই, জলদি থই দেও রে বা। থই। মিছা মাতের না নি, আমার লগে মাতউক্কা। বাপ সামনে হুতনো, লড়াচড়া কররা না, কর নাই, কান্দেরও। আচ্ছা, যাইতা এখানো বা, কও চাই। অনু একমত আর একমত অইয়া শেয়ার অইতা পারবা নি আপনারা, কউক্কা চাই। এ আল্লাহ, আমি কবরস্থানো মাতিয়ার নি। থুড়া মানুষ যেউ মরলো, মরার বাদে নিবার আগে, গোসল দেওয়াইয়ার আগে বা গোসল দেওয়াইয়া অলা ঘুরিয়া থইন না নি? তে মানুষ ডাইন বায় তো কি আইন আইয়া মুখ দেখইন, আর হুরুতা মুরুতায় কান্দিয়া কিতা কইন, বাজান নাই। হ্যাঁ, কিলা আমরারে থইয়া গেলায়, বাজান নাই, কইন না নি? কেনে ইনু মিছা মাতের না নি, কউক্কা চাই। বাপ সামনে হুতনো, কয় নাই। কেনে? What is the matter with him? Fake কিতা? কারণ কি? কারণ কি ভাই? নাই কয় কেনে? বাজান নাই কেনে? হ্যাঁ। ওরে শুয়া পাখি উড়িয়া গেলে মোর পিঞ্জিরা রইব, হুনো, হুনো, কিলা বুঝাইতাম চাইয়ার। খালি রে মোর যতনের পাখি, শুয়ারে একবার পিঞ্জিরায় আও দেখি। ওরে সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। ময়নার 18 তানা, কোন কোঠাতে বিরাজ করে আমার নাই জানা। ওরে 16 জন চকিদার থইয়া, হুজাইবায় চকিদার কইন, আপনারা কিতা কইন, ফারাদার নি? এক কথা, ঘুরি ফিরি এক কথা, চকিদার ফারাদার না নি? ওরে 16 জন প্রহরী থইয়া, 16 জন প্রহরী থইয়া, 16 জন চকিদার থইয়া, তে বসুরায় শিং দিছে। রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। দেও মারি তো একবার ডিকি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ যে সোনার ময়না ঘরো থইয়া, বারে ঘরে তালা লাগাইয়া, মেইন বাজান যেইন মারিফত বুঝাইতাম চাইয়ার আর শরীয়ত, দুইওটা এক বস্তু। علم معرفت کیا ہے اور علم شریعت کیا چیز ہے؟ بولے، وہ ایک ہی چیز ہے، وہ دوسرا نہیں ہے۔ বুলে, কিলা? বুলে, গল্লাসর ভিতর যখন আছে, বার আছে, বার যখন আছে, ভিতর আছে, চামড়া যখন আছে, হাড্ডি আছে, একটা আরেকটা থাকি আগলাইতা পারতা নায়। বাজান ভিতরে যেইন বারইয়া গেছইন গি, এরলাগি আওলাদে বইয়া ইনু মিছা মাতের না। কর আসল বাজান ভিতরর শুয়া পাখি যেইন, এইন গেছইন গি, মাটির বডি যেইন মাটির লগে নিয়া মানষে এখন মাটি দি থইয়া আইবা, ফিফড়ায় খাইবা। হায় রে সখিনী, আর হায় রে লিপস্টিক মাখা, কত ফিফড়ায় অউ লিপস্টিক এলা শরীল খাইবা। একবার চিন্তা করছলাম নি, আমার ভাই অকল, আমার বুজুর্গ অকল, অউ আসল বাজান গেছইন গিয়া, বার আছে তে ভিতর আছে, ভিতর আছে তে বার আছে। ইলমে শরীয়ত অইলো গি বার, সারা শরীল। আর ভিতর অইলো গি কলিঞ্জা, হেফড়া, তিলি, গুর্দা অতা, ভিতরর অঙ্গ অতা। আজান অইগেছে, মসজিদর কান্দাবায় যাইতরা গি। বাইক মারিয়া বাক্কা জাগা গেছইন গি। শরীয়তর বডি লইয়া ক্লাচ ছাড়রা, ক্লাচ ধররা, এসকেলেটর দাবাইতরা, গিয়ার বদলাইতরা, শরীয়তর বডি দি। ভিতরর বডি, অগে কর, "ওবা, আব্দুল মালিক, আজান অইগেছে, আল্লার হাওলা, যাইবায় 5 মিনিট দেরি অইবো, নমাজ পড়িলাও।" ঘুরাইয়া অউ মারিফতর ক্যালকুলেটরে বড়িয়ে টান দিয়া নিয়া শরীয়তর বডিরে অজু করাইয়া মসজিদর ঘরো হারাইলিছে। অউ অইলাগি ইলমে মারিফত আর শরীয়ত। আর বুলে খালি আমি শরীয়ত, অগু গুমরা, তার লগে মারিফত ফিটিং আছে। না, নমাজ উমাজ পড়া লাগে না, আমি অইলাম গি হজরত জিকরে কিল। ইতা কত পীর অকলরে, মারিফতর পীর অকল কয়দিন বাদে বাদে কিলাইয়া নেস্তে নাবুদ কররে, খেতে জবর খেয়ে। নবীজির বিধান আর হুকুম, নবীজির গড়গঠনর জিন্দেগি যদি আমাদের গড়গঠন হয়, কোরআন শরীফর ডিরেকশন, কোরআন শরীফর অর্ডার, অউ ইহকাল পরকালো আল্লাহ তাআলা এমন মায়া করবা, অউ অতা লইয়া পুঞ্জি লইয়া কবরো যাইবা। আর ফিরিস্তা অকলে আইয়া কইবা, "ওবা লস্কর বেটা, সালাম আলাইকুম, বালা আছো নি? কও চাইন তুমি কুন মজহবর মানু?" ইতা ভাষায় কইতা নায়, আরবিতে কইবা। আপনে কইবা, "আমি তো তালুকদার, তাফাদার, আমি তো আরবি ভাষা জানি না, ইতা কুন্তা কওয়া লাগতো নায়।" আপনে জন্নতি, কলিমা নসিব অইগেছে। আল্লাহ, আপনারা লগে লগে আমিন কইও, এক দোয়া করিলে ইয়ার তো লগে লগে আসর করবো। আল্লাহ এলাহি, যখন আমরার বদন থাকি নিকালিবায় জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। মেইন পুঞ্জিও তো অগু। যাইন যতটাও করমু, কলিমা তৈয়ব পড়িয়া কেউ মুহাদ্দিস, কিন্তু গুড়ি কলিমা তৈয়ব, কেউ হাফিজ সাব, কেউ মাস্টার সাব, কেউ ইঞ্জিনিয়ার, কেউ ইরি ইরি বিন্যাস, কেউ তিরি তিরি গাছ, কেউ 24 হাত, কেউ ছাড়িয়া দিলাম ডাউক, কেউ চলি ফিরি খাক যাউক। অউ যাইন যেতাও করবায়, কুনু বাধা নাই। পরীক্ষার মহল, পরীক্ষার হলো বইয়া কেউ দাড়ি মারতো নায়, কেউ ধমকি দিতো নায়। যাইন যেতাও পুঞ্জি কামাইবায়, রিজাল্টর দিন বুঝ পাইবায়। দুনিয়া রিজাল্টর, ভাই অকল, রিজাল্ট কামাউক্কা, ইটা হল, ইটা হল। ইটা হল। এতলা নদীর তেতলা ধারে ফেস কাটিয়া বাইও, এতলা নদীর তেতলা ধারে ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। আমার ভাই অকল, এতলা নদীর তেতলা ধারে, দুনিয়ারে একটা নদীর লগে মিছাল দি কইতরা, ই নদীত মাঝে মাঝে ডর আছে, নাও বাইতে সময় সাবধানে বইটা মারিও, আখতা আইয়া হে চঙ্গল মারি দিবো। খাসাই গেছো গিয়া আল্লারে পাইলিতায়, অউ সময় এমন এক আমল করাইবো, কাফির বানাইলিতো পারে, আল্লায় মাফ করউক। কইন না নি, হাজার ছেদে নাও আর এক ছেদে ছেলি অইযায়গি। 101 ছেদ মারিয়া, রান্দা মারিয়া নাও বানাইলায়, বাটে এক ছেদ দিলে ছেলি অইযায়। আমার ভাই অকল, আল্লাহ, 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 হউ, যেগু পয়লা কিচ্ছা কইছলাম, আমার সারা ওয়াজর লগে অগুরে নিয়া এড করবা, শেয়ার করবা। আল্লায় না করউক। খুব সাবধান, মুখেদি কুন্তা বার করতে আল্লাহ, আল্লাহ, আল্লাহর রসুল বেজার অইতরা নি না খুশ অইতরা। যাউক, মাত সারাও ছানাখানা অইতার গিয়া মেইন, আগে দিয়া মেইন প্লেটফর্মো যাওয়া লাগবো। তো জমিনো লড়া দিবা, আমরার ডাল, এই কলিমায়ে তৈয়বার গাছর ডাল গিয়া আসমানর মধ্যে লাগি যায়। আল্লাহ তাআলায় মাতাইবা, "ও ফরিস্তা অকল, ইনু ডালে লড়ে কেনে?" আল্লায় তো সারা জানইন। বুলে, "আল্লাহ, তুমার আরফার উদ্দিনে, তুমার আপনার মামনুরে, তুমার সৈফিলে, তুমার বিলাল উদ্দিনে, যান যে নামউ অউক, মা অউকা, বইন অউকা, বেটা মানুষ অউকা, বেটি মানুষ অউকা, জমিনো কলিমায়ে তৈয়বা অগু লাগাইয়া হে বইছে না নি চিন্তা। ইগুর বারে ভিতরে মারিফতি শরীয়তি সারা ফিটিং করিয়া এখন অগুর গুড়িত লাড়া দের।" বুলে, "কিতা লাড়া?" বুলে, "লা ইলাহা।" আল্লায় তান জালাল ও জামালর কসম খাইয়া কইন, ইতা মেহনত করিয়া যেগে তার ডাল আসমানর মধ্যে লাগাইছে, আমি আল্লায় তুমাতানরে সাক্ষী রাখিয়া কইয়ার, আমি তার জীবনর সারা গুনা মাফ করি দিলাম। আর ও ডাইন কান্দর ফরিস্তা এনে কইন, তুমি অনু এন্ট্রি করো, আমার ই বন্দা জন্নতি। কউক্কা সুবহানাল্লাহ। আল্লাহ, আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর জগৎ জুড়ালে, আল্লাহ আল্লাহ নামটি সুন্দর। ই ফুটাইন আর ছাড়া যায় না, ই ফুটাইন আমার হউ মাফ মতো আইছে, আনা চিনির। আল্লাহ আল্লাহ নামটি সুন্দর জগৎ জুড়ালে, আমায় নেও না নবীর দেশ, আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। কার মিরাশে মিরাশদারি টের পাইবা একদিন। ও মুমিন, কর রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা মুহাম্মদের দ্বীন। কউক্কা সুবহানাল্লাহ বড় করি। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! মাওলানা কারি আলী আহমদ সাহেব! জিন্দাবাদ! দ্বীনে ইসলাম! জিন্দাবাদ! দ্বীনে ইসলাম! জিন্দাবাদ! মাহফিল! জিন্দাবাদ! মাহফিল! জিন্দাবাদ! হযরতে হামজার কথা শুনো রে মুমিন, হযরতে হামজার কথা শুনো রে মুমিন, 70 টুকরা কাটিয়া করলেন কাফির বেদ্বীন। তোমরা শুনো রে মুমিন, নবী বিনে আর কে বা আছেন ইসলামের জামিন। হুজ্জাতুল উইদা নবীজির শেষ হজের দিন। আমার নওজোয়ান অকল আমার কথা বায়, এখনকুর কথা যেখান আমার যাইবো আগেদি, অন থাকি থুড়া আমার নওজোয়ান অকলে থুড়া লক্ষ্য দিও বেশি। সারায় তো দিবা, নওজোয়ান অকলরে খাস করি কইয়ার। হুজ্জাতুল উইদা নবীজির শেষ হজের দিন, কোরআন হাদিস সঁপিয়া গেলেন উম্মতিকে সেই দিন। তোমরা শুনো রে মুমিন, নবী বিনে আর কে বা আছেন ইসলামের জামিন। রক্ত দিয়া দ্বীনের নবীজি, রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন। তোমরা শুনো রে মুমিন, নবী বিনে আর কে বা আছেন ইসলামের জামিন। আমার ভাই অকল, আমার বুজুর্গ অকল, নওজোয়ান অকল, আমার মা অকল, ও আমার মায়াদারি মা অকল, আমার সামনে মাইক যেগু, ইগু মাইক কইতে সময় পয়লা মা শব্দ আয়, মসজিদ কইতে মায়, মুসল্লা কইতে মায়, মিম্বর কইতে মায়, মদিনা কইতে মা শব্দ পয়লা, মক্কা কইতে মা, যত বড় বড় নাম, ইতার পয়লা আখর অইলো গি মা। মায়ে বুঝইন পুতের বেদন, ও ভাই, মায়ে বুঝইন পুতের বেদন, আর জানিব কে? আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এই ধরনর লক্ষ্য আর নেহাজে নবী, তরিকায়ে নবীজির যদি জিন্দেগিরে অতিবাহিত করি, তেউ কবরর তিনটা সওয়াল অইবো। শর্টকাট করি কইয়া আমি আগেদি যাইতাম চাইয়ার। যত ভাষার মানুষ অইবায় দুনিয়াত, হিন্দু, মুসলমান, জিন্নাত, ইনসান, সারা মরার লগে লগে দুনিয়াত যে ভাষাউ যেরায় করো না কেন, কিন্তু একটা জিনিস ইয়াদ রাখবা, সব থাকি বড় ভাষা কুন ভাষা কউক্কা চাই? ইন্টারন্যাশনাল ভাষা কুনটা? ইংলিশ নায় নি? জি, সব থাকি বড় ইন্টারন্যাশনাল দুনিয়ার জগতো ভাষা কুনটা? ইংলিশ দুনিয়াত। আর দুনিয়া থাকি আলমে বরজখ কবরো যাইবা। আমি তো কইয়ার, আমি আমার ব্যক্তিগত কইয়ার আর কি। আশা করা যায় মুসলমান অকল যেরার ভিতরে এশকে আল্লাহ, এশকে রসুল আছে, এরা একমত অই যাইবা ইনশাআল্লাহ। খালি মুখে নায়, লিখিত বড়িত একমত আমার লগে অইবা। এলান করার দরকার নাই, মনে মনে মন খোলা কউক্কা চাইন। দুনিয়ার জগতো দুনিয়ার সায়েন্টিস্ট অকলে, বিজ্ঞানী অকলে আপনার ইংলিশে ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ ভাষা কইতরা, ঠিক আছে, মানি লইলাম। আসলে মুমিন অকলে ইংলিশে ইন্টারন্যাশনাল ভাষা কইতাম পারি না, নে পারেন না, পারি না। অন্তত ওয়ার্ল্ডো পৃথিবীত 63 থাকি 64টা দেশর মধ্যে, রাষ্ট্রর মধ্যে আরবি ভাষা চলে, আরবি ভাষা চলে।